คิดบวก บ่ได้เป็นการหลอกเจ้าของว่าบ่มีปัญหา แต่สอนให้เฮาเข้าใจได้ว่า เฮาสามารถมีความสุขได้ ภายใต้ปัญหาที่เฮามีอยู่ ความคิดนี่แหละครับ มันจะเป็นเครื่องนำพาให้เฮาก้าวต่อไป แฮ่งเฮาคิดบวกมากเท่าใด เฮาก็แฮ่งมีพลังที่สิก้าวต่อไปข้างหน้ามากเท่านั้น ล้มได้ แต่ก็ต้องลุกให้เร็ว ท้อได้ แต่ก็อย่าคิดสิถอย มองย้อนกลับไปข้างหลัง เฮาก็ก้าวมาไกลมากพอแล้ว มากพอที่เฮาจะบ่ก้าวกลับไปข้างหลังอีก ชีวิตมันบ่ได้ง่ายไปซะทุกอย่าง แต่ก็บ่ได้แย่เสมอไป อยู่กับปัจจุบัน ตั้งเป้าหมายในอนาคต ใช้ชีวิตให้มีความสุข แล้วก็ทำมันให้เต็มที่ สักมื้อหนึ่ง ความสำเร็จมันสิโอบกอดเฮาเอง